ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్ కి భక్తులందరికీ స్వాగతం. స్క్రీన్ కనిపిస్తోంది కదా అందరికి. దైవాసుర సంపద విభాగ యోగము 16వ అధ్యాయం పేరు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. హరే మాతాజీ. హరే కృష్ణ. సో ఈ 16వ అధ్యాయం దైవాసుర సంపద విభాగ యోగం. ఈ 2 దైవ గుణాలు అసురీ గుణాలు చూస్తాము. సంపదలు అంటే ఇక్కడ గుణాలు అని అర్థం. ఈ చాప్టరు నెక్స్ట్ చాప్టర్ ఏమో నెక్స్ట్ చాప్టర్ శ్రద్ధాత్రయ విభాగ యోగం. ఈ 16th 17th ఎందుకు ఇంపార్టెంట్ అంటే మనం నిత్య జీవితంలో ఏ విషయాల్ని నేర్చుకోవాలి, ఏ విషయాలు వదిలిపెట్టాలి, ఏ గుణాలు అలవర్చుకోవాలి, ఏ గుణాలు వదిలిపెట్టాలి, ఏ రకంగా మనం ప్రవర్తించాలి, ఎలా తినాలి, ఎలా మాట్లాడాలి, ఎలా ఆలోచించాలి, ఎలా ప్రవర్తించాలి అనే విషయాలన్నీ కూడా క్లియర్గా ప్రాక్టికల్గా మన నడతకు సంబంధించిన విషయాలు కాబట్టి ఏ రకంగా మనం ఆ పరిపూర్ణతకు వెళ్ళాలంటే ఎటువంటి గుణాలు అలవర్చుకోవాలి, ఎటువంటి నడత, ఎటువంటి ప్రవర్తనను అలవర్చుకోవాలి అనేది ఈ 2 చాప్టర్స్లో ఉంటుంది. కాబట్టి ఈ 2 చాప్టర్స్ చాలా ముఖ్యమైన చాప్టర్స్. ఆ విధంగా ఇప్పుడు చాట్ బాక్స్ 15వ అధ్యాయం గురించి చూద్దాము. సత్యప్రభుజీ ఒక్కరే పెట్టారు. గాలి సుగంధాన్ని మోసుకు వెళ్ళినట్లు మన ఆత్మ కూడా మరి క్రొత్త శరీరంలోకి వెళ్ళినప్పుడు మనస్సుతో పాటు మనస్సును ఇంద్రియాలను తీసుకువెళ్ళడం కాదు, మన ఆలోచనలను, మన భావాలను, మన యొక్క నమ్మకాలను, అంటే మనం తీవ్రంగా ఏ విషయం మీదైనా ఇలా అభిప్రాయాలు, ఇష్టాలు, అయిష్టాలు. అభిప్రాయాలు అంటే ఏముంది, ఇష్టాలు అయిష్టాలు అవే కదా అభిప్రాయం. నా అభిప్రాయం ఇది అంటా ఉంటే నాకు ఇది కరెక్ట్ అనిపిస్తోంది అనడమే కదా. సో లేదా నాకు ఇది తప్పు అనిపిస్తోంది అనడం. సో ఇష్ట అయిష్ట అంటే రాగ ద్వేష, అంతే కదా. సో ఈ రాగద్వేషాలు, ఇష్టాయిష్టాలు స్ట్రాంగ్ ఫీలింగ్స్ అవి ఉన్నాయంటే అవి ఎంత స్ట్రాంగ్ అంటే ఈ జన్మతో మనల్ని వదలవు.
నెక్స్ట్ జన్మకు కూడా వస్తాయి. మనం గనక వాటిని వదిలించుకోకపోతే అవి మనల్ని గట్టిగా పట్టుకుని మనతో పాటు వచ్చే జన్మకు కూడా భావాలు వస్తాయి. ఆ భావాలు క్రొత్త శరీరంలో క్రొత్త ఇంద్రియాలతో మళ్ళీ ఇవే భావాలను మనం ఎక్స్పీరియన్స్ అనుభవిస్తూ ఉంటాము. సో అక్కడేమైనా ఫ్రెష్గా స్టార్ట్ అవుతున్నామా? లేదు. ఎందుకు? ఇక్కడి నుంచే మోసుకు వెళ్తున్నాం. అవే ఇష్టాలు, అవే అభిప్రాయాలతో, మళ్ళీ అవే రాగద్వేషాలతో ఆ లైఫ్ కూడా. మనకి ఎగ్జాంపుల్ ఏమి ఇచ్చారు? పంది మరి ఆ బురదలోనే ఉంటుంది బయటికి. అలాగే మనకి రాగద్వేషాలే బాగున్నట్టు ఉంటాయి. ఏమీ అభిప్రాయం లేకుండా, లేకపోతే బోరుగా ఉంది, ఏదో ఒకటి ఉండాలి కదా అనుకుంటూ ఉంటాం. సో మనకు అదే బాగున్నట్టుండి అలా రాగాలు ద్వేషాలు పెట్టుకుంటూ ఒక జన్మ నుంచి ఒక జన్మకు ఆ రాగద్వేషాలు తీసుకువెళ్తూ ఈ జనన మరణ చక్రంలోనే, అది గనక బురదలో ఉన్నట్లు మనం ఈ చక్రంలోనే ఉంటున్నాము అని చెప్పారు. సో క్రొత్త శరీరంలో క్రొత్త మనసు, క్రొత్త ఇంద్రియాలకు కూడా ఈ భావాలు వెళ్ళి వాటిని ఆక్యుపై చేసేస్తాయి, ఆక్రమిస్తాయి. సో అక్కడ కూడా ఇవే మనం తీసుకువెళ్తాం అనమాట. ఓకే. సో సమస్త శౌరమ తర్వాత భగవంతుడు అన్ని జగత్తంతటిని భాషింపజేసే సూర్యుడు తేజస్సు నేనే, అలాగే చంద్రుడి యొక్క ప్రకాశం, అగ్ని యొక్క ప్రకాశం నా నుండే వస్తాయి. వెరీ గుడ్. 4 రకాల ఆహారాన్ని జీర్ణం చేసుకుని పచామ్యన్నం చతుర్విధం. సో అన్ని రకాలుగా అంటే 4 రకాలుగా తీసుకుంటాయి జీవరాశులు, నాకుతూ, తింటూ, నవ్వులుతూ, ఇలా త్రాగుతూ. సో ఏ రకంగా తీసుకున్నా అన్ని జీవులలో మరి ఆ ఆహారాన్ని జీర్ణింపజేసే జఠరాగ్నిని నేనే అని చెప్పారు. వెరీ గుడ్. సమస్త ప్రాణుల హృదయాల్లో నేను స్థితం, సర్వస్యచాహం హృది సన్నివిష్టం, మత్తా స్మృతి జ్ఞానం అపోహనం చ. నా నుంచే జ్ఞాపకం, జ్ఞానము, మతిమరుపు కూడా వస్తాయి. వేదైశ్చ సర్వైర్ అహమేవ వేద్యో. సర్వవేదాలు తెలుసుకున్నా దానిలో నువ్వు తెలుసుకునేది నేను నన్నే. వేదాంత కృత్ అంటే వేదాల రచయిత నేనే. వేదాంత విద్ అంటే వేదాలు తెలిసిన వేదవిదుడను నేనే. వెరీ గుడ్. సృష్టిలో 2 రకాల ప్రాణులు ఉన్నాయి, క్షర, అక్షర. భౌతిక జగత్తులో ఉన్న వాళ్ళంతా క్షరాలు, అక్షరాలంటే మరి మోక్షం పొందిన జీవులు. వెరీ గుడ్. నేను నశ్వరమైన ఈ భౌతిక పదార్థం కంటే, నాశనరహితమైన జీవాత్మ కంటే కూడా అతీతం కాబట్టి వేదాలలో, స్మృతులలో నేను సర్వోత్కృష్టుడిగా, దివ్య పురుషుడిగా, పురుషోత్తముడిగా కీర్తింపబడ్డా. కరెక్ట్. వెరీ గుడ్. ఎవరైతే సంశయం లేకుండా నన్ను సర్వోత్కృష్ట పురుషోత్తముడిగా తెలుసుకుంటారో వారు సంపూర్ణ జ్ఞానం ఉన్నవాళ్ళు. వాళ్ళు హృదయపూర్వకంగా నన్నే భజిస్తూ ఉంటారు, భక్తులుగా ఉంటారు. అత్యంత రహస్యమైన ఈ వేదశాస్త్ర మూలాన్ని అర్థం చేసుకున్న వ్యక్తి జ్ఞాని. మరియు అతను సాధించవలసినంత సాధించినవాడు, పరిపూర్ణతను పొందినవాడు అవుతాడు. వెరీ గుడ్. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. శ్రీనివాస్ మాతాజీ. హరే కృష్ణ. భౌతిక ప్రపంచం నందు జీవులందరూ భగవంతుడి శాశ్వతములు. మనస్సుతో కలిపి 6 ఇంద్రియాలు వల్ల బద్ధత్వంలో తీవ్రమైన సంఘర్షణ పడుతున్నారు. సో మనశ్శష్టాని ఇంద్రియాన్ని అని చెప్పారు కదా. మనస్సు, ఇంద్రియాలు 6 కలిపి ప్రకృతి స్థాని కర్షతి. ఈ ప్రకృతిలో ఉంటూ ఇలా కష్టాలు పడుతున్నారు అని చెప్పారు. సో అది ఓకే. వెరీ గుడ్. ఒక దేహంలో ఉండి వేరొక దేహంలోకి మారుట కొరకు, ఒక దేహాన్ని విడిచి ఇంకో దేహంలో పొందుటకు ఈ దేహాన్ని విడిచిపెట్టాలి. జీవుడు నూతన స్థూల దేహాన్ని పొందినప్పుడు మనసుతో కలిసి మరి ఈ 5 ఇంద్రియాలు జీవులు తన దేహాన్ని విడిచుట ద్వారా త్రిగుణాల వల్ల తిరిగి ఎలాంటి దేహాన్ని పొందుతారో అజ్ఞానులు తెలుసుకోలేరు, కానీ దివ్యనేత్రాలు ఉన్న వాళ్ళు గ్రహించగలరు. దేహంలో కలిగే మార్పులు ఆత్మానుభవ స్థితిని పొందిన యోగులు స్పష్టంగా తెలుసుకుంటారు. కానీ ఆత్మానుభవం పొందని వారు తెలుసుకోవాలని ప్రయత్నించినా కూడా తెలుసుకోలేరు. వెరీ గుడ్. ఎక్స్ట్రా పాయింట్స్ కొన్ని చెప్పారు మాతాజీ ఇక్కడ. వెరీ గుడ్. ఓకే. హరే కృష్ణ. ఇక సమస్త జగత్తుకు చీకటిని తొలగించే సూర్యుడు తేజస్సు, చంద్రుని తేజస్సు, అగ్ని తేజస్సు కూడా భగవంతుడి నుండే కలుగుతాయి. భగవంతుడు ప్రతి గ్రహంలోనూ ప్రవేశించి ఆయన శక్తి చేత అవి తమ స్థానంలో నిలిచి ఉన్నవి. భగవంతుడే చంద్రుడై
వాటి జీవరాశులకు అదంతా కూడా ఇస్తారు. ప్రాణులయందు జఠరాగ్ని ప్రాణాపాయ వాయువులతో కలిసి 4 విధాలైన ఆహారాన్ని అందిస్తున్నారు. 4 విధాల ఆహారం జీర్ణింపజేసేటట్లు చేస్తున్నారు. జీవులందరినీ కూడా హృదయంలో మరి భగవంతుడే నిలిచి ఉంటారు. ఆయన నుండే స్మృతి, మరుపు, జ్ఞానము ఇవన్నీ కూడా కలుగుతాయి. సమస్త వేదాల ద్వారా తెలుసుకునేది వేదాంతకర్త, వేదాలు తెలిసిన వాడు భగవంతుడే. వెరీ గుడ్. అదంతా కూడా పరమాత్మని గురించి చెప్పారు కదా. సో ఆ విషయాలన్నమాట. నశ్వరులు, అశ్వరులు, జీవులు 2 రకాలు ఈ లోకంలో. వాళ్ళల్లో ప్రతి జీవి క్షరుడు. ఈ లోకంలో ఉన్న వాళ్ళు అయితే ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళు జీవితం అక్షరులు అని చెప్తారు. భగవంతుడు క్షర అక్షర పురుషులకు అతీతుడుగాను ఉత్తముడుగాను అవడంచే సమస్త జగమందు కూడా వేదాల్లోనూ పురుషోత్తముడుగా ప్రసిద్ధి చెందారు. వెరీ గుడ్. సంశయరహితంగా పురుషోత్తముడిగా తెలుసుకున్నవారు భగవంతుడిని సర్వము తెలుసుకున్నవారు. భగవంతుడి సంపూర్ణంగా భక్తిలో నిమగ్నం అవుతారు వాళ్ళు. ఓ పాపరహితుడా, వేదాలయందలి అత్యంత రహస్యమైన ఈ భాగాన్ని నేను ఇప్పుడు నీకు చెప్పాను. అర్థం చేసుకున్న వారు బుద్ధివంతులు మరి కాగలరు. వారి యొక్క ప్రయత్నాలు కూడా పూర్ణ విజయాన్ని అందుకుంటాయి. వెరీ గుడ్. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. సో అది మనం 15th చాప్టర్లో చూసిన విషయాలు. సో అక్కడ మనకు ఫస్ట్ ఈ భౌతిక ఆధ్యాత్మిక ప్రపంచాలు ఎలా ఒకదానికోటి కరెక్ట్ ఆపోజిట్ తలక్రిందులుగా ఉంది అంటే ఆపోజిట్ అన్నమాట భౌతిక ప్రపంచం. ఎందుకు? కోరిక వల్ల. కోరిక వచ్చిందంటే మంచితనం కాస్త ఇలా కల్మషంగా అయిపోతుంది, పవిత్రత అపవిత్రత అయిపోతుంది అన్నమాట కోరికతో. దాంతో మరి రాగ ద్వేష కోపాలు, రాగం ద్వేషాలంటే ఎన్నో ఉంటాయి. కామ క్రోధ లోభ మోహ మదమాత్సర్యాలన్నీ కూడా వచ్చేస్తాయి ఆ కామంతో. దాంతో కరెక్ట్ గా పవిత్రతకి ఆపోజిట్, పవిత్రతకు చిహ్నమైన ఆధ్యాత్మికతకు ఆపోజిట్ అయిపోయింది దీనివల్ల, కామం వల్ల అని చెప్పారు. ఫస్ట్ ఎలా దీన్ని తట్టుకోవాలి, దీన్ని ఎలా ఖండించాలి అంటే ఈ కామాన్ని మరి వైరాగ్యంతో, తర్వాత భగవంతుణ్ణి శరణు వేడి అని చెప్పారు. తర్వాత మరి ఈ భౌతిక ప్రపంచపు జీవుల తత్వం, వాళ్ళల్లో నా అంశం ఉన్నా కూడా ఈ ప్రపంచంలో కష్టాలు పడుతున్నారు ఈ స్వభావాలతో, ఆ తర్వాత ఈ కోరికలతో. సో అలాగే భగవంతుడు తన యొక్క తత్వాన్ని గురించి చెప్పారు. ఏ రకంగా ఆయన సమస్తాన్ని వ్యాపించి పోషిస్తున్నారు. ఆ తర్వాత పరబ్రహ్మం ఎలా ఉంటుంది, తద్ధామ పరమమ్మ అన్నీ వెలిగించే ప్రకాశింపజేసే ఆ శక్తి నేనే ఇచ్చానన్నారు. పరబ్రహ్మాన్ని వర్ణించారు, పరంధామాన్ని. చివరికి క్షర అక్షరులు ఉన్నారు, వాళ్ళిద్దరికంటే అతీతుడని కాబట్టి నన్ను భగవంతుడిగా ఇలా అర్థం చేసుకున్న వాళ్ళు, నమ్మిన వాళ్ళు తప్పనిసరిగా వాళ్ళు పరిపూర్ణులు అవుతారు అని చెప్పి మొత్తం విషయాన్నంతా కూడా చెప్పారు. ఇప్పుడు 16వ అధ్యాయం మన దైవాసుర సంపద విభాగ యోగం. సో పేరుని బట్టి దైవ గుణాలు, దానవ గుణాలు, ఇంగ్లీష్లో డివైన్ డిమానిక్ అని చెప్పారు. సో మొదట 3 శ్లోకాలలో దైవ గుణాలు ఏమిటో చెప్తారు. శ్రీ భగవానువాచ అభయం సత్వ సంశుద్ధి జ్ఞానయోగ వ్యవస్థితి దానం దమశ్చ యజ్ఞశ్చ స్వాధ్యాయస్తప ఆర్జవం అహింసా సత్యమక్రోధ త్యాగ శాంతిరపైశునం దయా భూతేష్వలోలుప్త్వం మాధవం హీరచాపలం తేజ క్షమా ధృతి శౌచం అద్రోహో నాతిమానిత భవంతి సంపదం దైవీం అభిజాతస్య భారత. సో అభయం సత్వ సంశుద్ధి అంటే సత్వగుణం, అలాగే సంశుద్ధి అంటే శుద్ధత్వం, పవిత్రత, జ్ఞానయోగ వ్యవస్థితి అంటే జ్ఞానంలో స్థితులై ఉండడం, దానం దమ అంటే మనోనిగ్రహం, చ మరియు యజ్ఞశ్చ యజ్ఞాలు, యజ్ఞ నిర్వహణ, యజ్ఞాలు చేయడం, స్వాధ్యాయం అంటే వేదాభ్యసనం, వేదాలు అధ్యయనం చేయడం, తప ఆర్జవం తపస్సు,
ఆ తర్వాత ఆర్జవం అంటే సరళత్వం, అంటే మృదుత్వం, సరళత్వం, అహింస, ఎవరిని కూడా హింసించకుండా ఉండడం, ఏ జీవిని హింసించరు, ఎవరిని మాటలతో కూడా హింసించకూడదు, అహింస, సత్యం, ఎప్పుడు కూడా మరి సత్యము, అక్రోధం అంటే క్రోధం లేకుండా ఉండడం, కోపం లేకుండా ఉండడం, త్యాగం, అంటే త్యాగం అంటే మనం సాక్రిఫైస్ చేయటానికి రెడీగా ఉండడం, స్వార్థం లేకుండా ఉండగలగడం, శాంతి, అపైషుణం అంటే ఇతరుల తప్పులు ఎంచకుండా ఉండడం. మనం సాధారణంగా ఎప్పుడూ ఎదుటి వాళ్ళ తప్పులు గమనిస్తూ ఉంటాం కానీ మన తప్పులు గమనించుకోం కదా. సో అది కరెక్ట్గా మనం చేయకూడని విషయం అనమాట. ఎదుటి వాళ్ళలో తప్పులు వెతకకుండా ఉండడం, దయాభూ, వాళ్ళు ఎందుకు ఇలా ఉన్నారు, వీళ్ళు ఎందుకు ఇలా ఉన్నారు అని ఆలోచిస్తున్నామే కానీ అసలు మనలో ఏమన్నా తప్పులు ఉంటే అవి వాళ్ళు ఎలా ఉన్నా వాళ్ళని మార్చేది నీ చేతులు మన చేతుల్లో లేదు, మనల్ని మనం మార్చుకోవటం మన చేతిలో. కాబట్టి మన చేతిలో పని ఏమిటో, మనలో లోపాలు ఏమిటో వెతుక్కుని మనల్ని మనం సరిదిద్దుకునే ప్రయత్నంలో ఉండాలి, అవతల వాళ్ళ తప్పులు వెతకడం కన్నా. సో దయాభూతేశ్వ లోలుప్త్వ అంటే దయ, అందరి పట్ల కరుణ, భూతేశ్వ సర్వజీవరాశుల పట్ల మరి ఆ కరుణ, లోలుప్త్వం అంటే లోభం లేకుండా ఉండడం, అంటే దురాశ లేకుండా ఉండడం, మార్దవం అంటే మృదుత్వం, క్షీరచాపలం అంటే మరి అచాపలం అంటే మనసు అటు ఇటు వెళ్ళిపోకుండా, అంటే ఏమంటారు మనకి బుద్ధి అటు ఇటు చెడు విషయాల వైపు, అస్థిరమైన విషయాల వైపుకు వెళ్లకుండా స్థిరంగా ఉంచుకోగలగడం. సో చెడు విషయాలు ఏదైనా చేయడానికి అభ్యంతరం కలిగి ఉండడం. సిగ్గు అంటున్నారు, హ్రీ అంటే ఇది తప్పు అని తప్పు పనుల వైపు, తప్పు నిర్ణయాల వైపు, చెడు భావాల వైపు వెళ్లకుండా ఉండడం. తేజస్సు, క్షమ అంటే ఓర్పు, ధృతి అంటే ధైర్యం, శౌచం అంటే శుభ్రత, అంటే బాడీలీ శుభ్రతే కాదు, శారీరక శుభ్రతే కాదు, మానసిక శుభ్రత ఉండాలి, చెడు ఆలోచనలు చెడు తలంపులు ఉండకుండా శుభ్రంగా ఉంచుకోవాలి మనసు. అద్రోహో ఎవరికీ ద్రోహం చేయకుండా ఉండాలి. నాతిమానిత అంటే గౌరవం కావాలి, నన్ను అందరూ పొగడాలి, నన్ను అందరూ మెచ్చుకోవాలి అనేటటువంటి తాపత్రయం లేకుండా ఉండడం. సాధారణంగా మనందరికీ ఎవరైనా పొగిడితే మహా ఆనందంగా ఉంటుంది, ఎవరైనా విమర్శిస్తే మహా దుఃఖంగా ఉంటుంది. కానీ అలాంటి పొగట్ట కోసం తప్పించకుండా ఉండడం అనమాట. మనల్ని అందరూ మంచి అనుకుంటే బాగుండు, మనల్ని అందరూ గొప్ప అనుకుంటే బాగుండు, ఏదో అలా కనీసం అలా అన్నప్పుడు మనకి ఆనందం కలగడం. సో ఆ గౌరవ వాంఛ లేకుండా ఉండగలగడం. భవంతి సంపదం అవుతాయి ఈ గుణాలన్నీ కూడా, దైవీ సంపదలు, దైవీ గుణాలు, ఇవన్నీ కూడా దైవ గుణాలు. అభిజాతస్య దైవగుణాలతో జన్మించిన వాడు అని చెప్తారు ఈ గుణాలు ఉన్న వాళ్ళని అని చెప్తున్నారు భరతవంశస్థుడా. సో భరతవంశీయుడా భయం లేకుండా ఉండడం. ఇక్కడ భయం లేకుండా ఉండడం అంటే ఏమిటి, మనం భయం భక్తి లేకుండా ఇలా చేస్తున్నావు అని పిల్లల్ని అంటుంటాం, అటువంటి భయం లేకుండా ఉండడం కాదు. భయం ఎప్పుడు ఉంటుంది, మనం అనుకున్నది జరగదేమో, మనకేదైనా అవుతుందేమో, మనం అనుకున్న ప్లాన్ నెరవేరదేమో, మన వ్యాపారంలో నష్టం వస్తుందేమో, మనకి ఇది అవుతుందేమో, మనకి ఇష్టం లేని ఏదైనా జరుగుతుందంటే భయపడతాం, అంతే కదా. సో భయం అలాంటి భయం ఎప్పుడు ఉండదు, భగవంతుడి మీద విశ్వాసం ఉన్నప్పుడు ఏ భయము, ఆ నిజమైన విశ్వాసం ఉన్న వాళ్ళకు ఉండదు. ఎందుకంటే ఆయన మనకు విశ్వాసంగా ఉంటున్నాం కాబట్టి భగవంతుడే మనల్ని అన్ని విషయాల్లో కాపాడేస్తారు, మనం ఎప్పుడు సుఖంగా క్షేమంగా ఉంటామని కాదు. భగవంతుడు ఏది చేసినా మనం పుచ్చుకోవడానికి రెడీగా ఉన్నారు కాబట్టి ఆ భక్తులు వాళ్ళకి భయం ఉండదు. ఏదైనా భగవన్ నిర్ణయం, అది మనకి మంచి అనిపించవచ్చు, చెడు అనిపించవచ్చు, కానీ భగవన్ నిర్ణయం ఇది అని వాళ్ళు దానిని భక్తితో ఒప్పుకుని ఏదైనా సరే వాళ్ళు ఏ పరిస్థితులైనా భగవన్ నిర్ణయాన్ని వాళ్ళు ఒప్పుకుని ఒకే రకంగా ఉండగలరు. అందుకని వాళ్ళకి భయం అనేది ఉండదు, స్వీయ స్థితి. కాబట్టి ఏదైనా మన కంట్రోల్లో మన ఇష్ట ప్రకారం జరగాలనుకోరు వాళ్ళు, ఏదైనా భగవన్ నిర్ణయం ప్రకారం జరుగుతుంది, దానికి మనం కట్టుబడి ఉండాలి అని వాళ్ళు ఆ విధంగా ఉంటారు కాబట్టి వాళ్ళకి భయం అనేది ఉండదు. తర్వాత స్వీయ స్థితి అంటే వాళ్ళు ఉన్న స్థితిని వాళ్ళు పవిత్రంగా ఉండగలగటం,
పిచ్చి ఆలోచనలు, చెడు ఆలోచనలు ఇవి లేకుండా, చెడు ప్రవర్తనలు లేకుండా ఆధ్యాత్మిక జ్ఞానాన్ని సంపాదించడానికి ప్రయత్నం, దానగుణం, ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్ అన్నిటికంటే ముఖ్యం. మరి మనం మాట జారటం కోపంతో అయినా, మరి తినడం విషయంలో అయినా, మాటలనడం విషయంలో అయినా, ప్రవర్తన విషయంలో అయినా చెడు వైపు వెళ్లకుండా ఉండాలి అంటే ఆత్మనిగ్రహం, సెల్ఫ్ కంట్రోల్ చాలా అవసరం. కాబట్టి అది యజ్ఞాచరణం అంటే సరి అయిన పనులు చేయడం. ఇక్కడ యజ్ఞాలంటే నిజమైన యజ్ఞాలు, అలాగే ప్రతి పనిని కూడా యజ్ఞంలాగా చేయడం. అంటే ఎలా ఉంటుంది యజ్ఞం? ఎవరైనా ఆన్సర్, ప్రతి పని యజ్ఞంలాగా ఎప్పుడు చేస్తాము? ఇది ఈ పాటికి మీకు బాగా తెలియాలి. సో చూస్తాను, మరి ఆన్సర్ ఎవరు పెట్టగలుగుతారో చాట్ బాక్స్లో పెట్టండి. యజ్ఞము అంటే మామూలు యజ్ఞం మనందరికీ తెలిసిందే. ఎప్పుడు ఏ పనైనా యజ్ఞం అవుతుంది. యజ్ఞం అంటే పని, యజ్ఞాచరణం అంటే పని కూడా అని అర్థం. ఎప్పుడు ఆ పని యజ్ఞం అవుతుంది. తర్వాత వేదాధ్యయనం, వేదాలను అభ్యసించడం. తపస్సు, తపస్సు అంటే కూడా ప్రవర్తన. మామూలు కళ్ళు మూసుకుని భగవంతుడి ఇదివరకు మునులు వాళ్ళు చేసే తపస్సు సరే, మన ప్రవర్తన కూడా తపస్సు అంటిది. అందుకే శారీరక తపస్సు, మానసిక తపస్సు, వాక్ తపస్సు అని కూడా నెక్స్ట్ చాప్టర్లో చూస్తాం. సో దాని అంతరార్థం తపస్సు అంటే బిహేవియర్. యజ్ఞం అంటే పైకి చేసే యజ్ఞం కాకుండా ప్రతి పని కూడా యజ్ఞం అని మనం ఎలా అంటున్నామో అంతరార్థం, అలాగే తపస్సు కూడా అంతరార్థం ఉందన్నమాట. ఒట్టి తపస్సు అంటే తపస్సే కాదు, ప్రవర్తన కూడా తపస్సు లాంటి ప్రవర్తన అని అర్థం. సో ఆ తపస్సు, ఆ తర్వాత ఇంకా ఏం పెట్టారు? నేను సరళత్వం, మరి అహింస, ఎవరిని హింసించకుండా ఉండడం, ఏ జీవిని మాటలతో కూడా ఎవరిని హింసించకుండా ఉండడం, సత్యసంధత, ఎప్పుడు సత్యంతో ఉండడం, క్రోధరాహిత్యం, కోపం లేకుండా ఉండడం, త్యాగం, శాంతి, ఇతరుల దోషాలు వెతకకుండా, ఇతరులలో దోషాలు వెతకకుండా ఉండడం, జీవులందరి ఎడ దయ, లోభరాహిత్యం, మృదుత్వం, సిగ్గు, దృఢ నిశ్చయం, తేజస్సు, క్షమ, ధైర్యం, శుచిత్వం అంటే పవిత్రమైన ఆలోచనలతో ఉండడం, అసూయారాహిత్యం, గౌరవాంఛ లేకుండా ఉండడం. ఈ దివ్య గుణాలు, ఇవి అనే దివ్య గుణాలు దైవ స్వభావం కలిగిన దివ్యులలో ఉంటాయి అని చెప్తున్నారు. సో దేవతల స్వభావం అన్నమాట ఇటువంటిది. సో ఇటువంటి స్వభావం కోసం ప్రతి ఒక్కళ్ళు ఆ దైవ స్వభావం కోసం ప్రయత్నించాలి. సో యజ్ఞాచరణం అంటే ఆన్సరు శోభారాణి మాత, చేసే కర్మను భగవంతుడికి సమర్పించడం. ఓకే, కరెక్ట్, హాఫ్ కరెక్ట్. ఇంకొక పాయింట్ కూడా ఉంది, ప్రతిఫలాపేక్ష లేకుండా ప్రతి పని భగవంతుడికి అర్పితంగా చేయడం. కరెక్ట్, ఈజ్ ఈక్వల్ టు, వెరీ గుడ్. సో ప్రతిఫలాపేక్ష లేకుండా ప్రతి పని భగవదర్పితం అనుకుని చేయడం, ఏదొచ్చినా భగవద్ ప్రసాదం అనుకోగలం. వెరీ గుడ్. సో అటువంటి ఆ రకంగా మనం ఏ పని చేసినా చెయ్యాలన్నమాట యజ్ఞాచరణం అంటే. ఎందుకంటే యజ్ఞాచరణం అంటే మన అందరూ ఈ రోజుల్లో అందరూ ఇటువంటి అగ్ని ముందు కూర్చుని మంత్రాలు చదువుతూ ప్రతి వాళ్ళు చేయలేరు కదా. చేస్తున్నారా? అందరూ చేయలేరు. కానీ ప్రతి పనిని ఈ రకంగా చేయాలంటే మనం చేయొచ్చు. ఏది భగవదర్పితమని ప్రతిఫలాపేక్ష లేకుండా చేయగలగడం యజ్ఞం. సో ఇవన్నీ కూడా దైవ గుణాలు అని చెప్పి భగవంతుడు ఇక్కడ చెప్పారనమాట, ఈ 3 గుణాలు. సో ఆర్జవం అంటే సరళత్వం, అలాగే అహింస అంటే మరి ఏ జీవిని హింసించకుండా ఉండడం. సో వేదాధ్యయనం, అలాగే వేదాలను శృతులు అంటూ ఉంటారు. అంటే ప్రామాణికుల నుంచి శ్రవణం చేయాలి. వేదాల్లో విషయాన్ని స్వలాభం కోసం మన ఇష్టం వచ్చిన అర్థం చెప్పకూడదు. భగవద్గీత మూల విషయం కూడా కరెక్ట్గా అర్థం చేసుకోవాలి అని చెప్తున్నారనమాట. అక్రోధం అంటే కోపం లేకుండా ఉండడం. ఎందుకంటే కోపం వస్తే మనిషి దేహం మలినం అయిపోతుంది అంటున్నారనమాట. అందుకని ఎవరైనా ప్రేరేపించినా కూడా మనం కోపాన్ని తెచ్చుకోకూడదు. కోపం రజోగుణము, కామాలకు ఫలితం. అంటే రజోగుణం ఉన్నప్పుడు, కోరికలు ఉన్నప్పుడు ఇలా కోపం వస్తూ ఉంటుంది. ఆధ్యాత్మిక స్థితుడైన వాడు కోపం నుంచి కంట్రోల్ చేసుకోవాలి, నిరోధించుకోవాలి అంటున్నారనమాట. అపైషణం అంటే ఇతరుల దోషాలు వెతకడం, అనవసరంగా ఇతరులను సరిదిద్దాలని ప్రయత్నించకుండా ఉండమని అర్థం.
సో మనం ఎంతసేపు అవతల వాళ్ళ తప్పులు వెతికి వాళ్ళని కరెక్ట్ చేయాలని చూస్తూ ఉంటాం, కానీ మనలో ఉన్న లోపాలను మరి మనం చూసుకుంటూ ఉండం. అలాగే దొంగని చెప్పడం దోషం కాదు, కానీ మర్యాదస్తుని దొంగను అనవసరంగా పలకడం ఆధ్యాత్మికంగా పురోగమించే వాడికి అపరాధమే అంటున్నారనమాట. సరే, నిజం అయితే చెప్పచ్చు విషయం, కానీ ఒక్కొక్కసారి అన్నెసెసరీగా కూడా అవతల వాళ్ళ మీద అభాండాలు వేస్తూ ఉంటాం. సో అవన్నీ కరెక్ట్ కాదు అంటున్నారు. హ్రీ అంటే వినమ్రుడుగా ఉండడం, హ్రీర చాపలం అన్నారు కదా. అంతేకాకుండా మనిషి హేయమైన పనులు ఏమి చేయకూడదని దాని అర్థం అనమాట. అంటే పద్ధతిగా ఉండడం. అచాపలం అంటే మనిషి ఏదైనా ప్రయత్నంలో కలత చెందకూడదు, నిరాశ చెందకూడదు. ఏదైనా ప్రయత్నంలో అపజయం కలిగినా కూడా మనిషి దానికోసం చింతింపకూడదు. మనం ఏదైనా అపజయం కలిగితే ఒకటే డిప్రెషన్, మనకి ఇవన్నీ ఉంటుంది. అంటే ఇక ఏదైతే ఏమైంది పట్టించుకోకుండా మనం చింతించకుండా ఉండడం కాదు, దానికి మళ్ళీ కరెక్షన్ ఎలా చేసుకోవాలో చెయ్యాలి, కానీ అదే పట్టుకుని దుఃఖిస్తూ డిప్రెస్ అవ్వకూడదు. సహనంతో నిశ్చయంతో మళ్ళీ పురోభివృద్ధిని కాంచాలి. అది సపోజింగ్ ఒక చిన్న ఎగ్జామ్ ఫెయిల్ అయ్యాం అనుకోండి, ఇక దాని గురించి ఏడుస్తూ కూర్చుని డిప్రెస్ అయితే చేయగలిగింది ఏముంది? సరే, జరిగింది ఏదో జరిగిందని మనం మళ్ళీ మన శక్తిని కూడగట్టుకుని సహనంతో నిశ్చయంతో దృఢ నిశ్చయంతో మళ్ళీ పురోభివృద్ధి, మళ్ళీ పాస్ అవడానికి ప్రయత్నించాలి. సో ఏదైనా అంతే, ఏదైనా జరిగినప్పుడు దాన్నే పట్టుకుని దుఃఖించకుండా నెక్స్ట్ ఏం చేయాలో మనం దృఢత్వంతో నిశ్చయంతో మళ్ళీ చేసి దాంట్లో సక్సెస్ అవడానికి ప్రయత్నించాలి అని చెప్తున్నారు. అది అచాపలం. తేజస్సు అంటే క్షత్రియులకి ఉద్దేశించబడ్డది అంటున్నారు. అంటే సమర్థత, మరి వీరత్వం, ధీరత్వం. శౌచము అంటే శుచిత్వం, అంటే శుభ్రత. అంటే ఈ శౌచం మనస్సే కాక దేహానికే కాకుండా వ్యవహారానికి కూడా సంబంధించి, మనస్సేమిటి దేహం ఏమిటి, వ్యవహారం కూడా శుచిగా ఉండాలి. అంటే ఏదైనా వ్యాపారం చేసినా శుభ్రంగా ఉండాలి, అంటే అందులో కల్మషం లేకుండా ఉండాలి. ముఖ్యంగా వైశ్యులకు, అంటే బిజినెస్ పీపుల్ చెప్తున్నారు, వాళ్ళు బ్లాక్ మార్కెటింగ్ చేయటం, గౌరవం ఆశించకుండా ఉండడం అనేది నాతిమానిత. నెక్స్ట్ మాట. సో ఇది శూద్రులకు సంబంధిస్తుంది అంటున్నారు. వేద నియమాల ప్రకారం శూద్రులు అత్యంత కడపటి వారు కాబట్టి అవాంఛిత గర్వంతో విరవీగకుండా తగిన స్థాయిలో ఉండాలి. సాంఘిక వ్యవస్థ చక్కగా నడుపుతున్నప్పుడు ఉన్నత వర్గం వారికి గౌరవ మర్యాదలు నొసగడం వాళ్ళ ధర్మం. సో అంటే జనరల్గా మరి ఉపాధ్యాయులు టీచ్ చేసే వాళ్ళని మనందరం కూడా గౌరవిస్తాం కాబట్టి అది చెప్తున్నారు. ప్రతి ఒక్కళ్ళు గర్వంతో వాళ్ళని నేను ఎందుకు తెలిసిన వాళ్ళు ఎవరైనా ఉన్నప్పుడు, జ్ఞానులు ఉన్నప్పుడు, మనకు బోధించే వాళ్ళు ఉన్నప్పుడు మనం వాళ్ళ యొక్క గొప్పతనాన్ని అంగీకరించి వాళ్ళకి మర్యాద ఇవ్వడానికి మనం సంకోచించకూడదు. నేనెందుకు వీళ్ళకి నమస్కరించాలి, నేనెందుకు వీళ్ళకి మర్యాద ఇవ్వాలి అని అలా అనుకోకూడదు అని చెప్తున్నారు జనరల్గా. ఇలా 26 లక్షణాలు చెప్పారు. ఇవన్నీ కలిపితే 26 ఉన్నాయి దైవగుణాలు ఇవన్నీ. వీటిని మరి మనిషి అభ్యసించాలి. మరి భౌతిక స్థితి గనక దుర్భరంగా ఉన్నా కూడా అన్ని వర్ణాల వారు ఈ అభ్యాసం చేయడం ద్వారా ఈ గుణాలు పెంపొందించుకున్నట్లయితే అత్యున్నత దివ్యానుభవ స్థాయికి క్రమంగా చేరగలగడం సాధ్యం అని చెప్పి దీని అర్థం అంటున్నారు. సో ఎటువంటి వంశమైనా, ఎటువంటి జన్మైనా, ఎటువంటి పుట్టుకలో ఉన్న వారైనా ఈ గుణాలను గనక అలవర్చుకుంటే వాళ్ళు దివ్యులు అవ్వగలరు అని చెప్పి చెప్తున్నారు. ఇక ఇవి దైవ గుణాలు. ఇప్పుడు కొన్ని రాక్షస గుణాలు చెప్తున్నారు. దంభోదర్పోభిమానశ్చ క్రోధ పారుష్యమేవచ అజ్ఞానం చాభిజాతస్య పార్థ సంపదమాసురిం. దంభం గర్వం, దర్పం పొగరు, అభిమానం అంటే దురహంకారం, చ మరియు క్రోధం కోపం, పారుష్యం మొరతనం, తర్వాత ఏవచ ఇవన్నీ కూడా, ఇంకా మరియు అజ్ఞానం ఇవన్నీ కూడా అభిజాతస్య పార్థ సంపదం ఆసురీం. ఆసురీ గుణాలున్న వాళ్ళ సంపదలు అని చెప్పి చెప్తున్నారు. ఇక్కడ ఈ గుణాలన్నిటికీ ప్రతీకగా మరి కాళీయుడిని చూపిస్తున్నారు. ఈ కాళీయుడికి మరి గర్వం, పొగరు, అహంకారం ఇవన్నీ ఉన్నాయి కదా. అందుకని అక్కడ ఉన్న వాళ్ళ అంతటిని విషప్రాయం చేయడం, ఆఖరికి మరి భగవంతుడి మీదకే చివరికి పోరాటానికి కూడా తలపడ్డాడు తెలియక.
సో అతన్ని ఒక ఎగ్జాంపుల్గా చూపిస్తున్నారనమాట. సో ఆసురీ అభిజాతస్య అంటే ఆసురీం అభిజాతస్య రాక్షస గుణాలు ఉన్న అభిజాతస్య అంటే రాక్షసత్వంలో పుట్టిన వాళ్ళ యొక్క గుణాలు అంటున్నారు. సంపద, వాళ్ళ సంపదలు అంటే ఇక్కడ గుణాలు కాబట్టి గర్వము, పొగరు, దురహంకారం, కోపం, పరుషత్వం. పారుష్యం అంటే ఇక్కడ పరుషత్వం అంటే కటుత్వం అన్నమాట. అజ్ఞానం, ఇవన్నీ కూడా అజ్ఞానం కూడా ఆసురి స్వభావమే వీళ్ళకి చెందినవి. సో నరకానికి రాజమార్గం ఈ శ్లోకంలో వివరింపబడింది అంటున్నారు. ఎందుకంటే కామక్రోధ తదాలోభస్ తస్మాత్ ఏతత్రయం త్యజేత్ అని చెప్పారు కదా. సో త్రివిధం నరకస్యేదం ద్వారం నాశనం ఆత్మనః. 3 నరక ద్వారాలు ఉన్నాయి ఆత్మను నాశనం చేసేవి, అంటే మనస్సును బుద్ధిని నాశనం చేసేవి. కామక్రోధ తదాలోభ, కామం, క్రోధం, లోభం. తస్మాత్ కాబట్టి ఏతత్రయం ఈ మూడింటిని త్యజత్ అన్నారు, అంటే విడిచిపెట్టాలి అని భగవంతుడు చెప్పారు. సో కామక్రోధ లోభాలు అన్నారు, ఆ 3 ఇక్కడ చెప్తున్నారు అనమాట. క్రోధము, లోభము, కామము, గర్వము, పొగరు, అహంకారం, కోపం. అందుకని నరకానికి రాజమార్గం ఈ శ్లోకంలో వివరింపబడింది. ఈ గుణాలన్నీ ఉన్నాయంటే ఇక మనకి నరకానికి రాజమార్గమే. దాన ప్రవృత్తి ఉన్న వాళ్ళు ఈ నియమాలన్నీ పాటించకుండా ఉన్నా కూడా ధర్మ ప్రదర్శన, ఆధ్యాత్మిక జ్ఞాన పురోగతి ప్రదర్శన మాత్రమే కావిస్తారు. వాళ్ళు ధర్మం ఉన్నట్లు ఆధ్యాత్మిక జ్ఞానాన్ని మాత్రమే చూపిస్తూ ఉంటారు. ఏదో ఒక విద్య, అధికమైన ధనం ఉన్న కారణంగా వాళ్ళు పొగరు, గర్వం ఉంటుంది వాళ్ళకి. ఇతరులచే పూజించాలని, గౌరవించాలని, గౌరవించడానికి అర్హత లేకపోయినా కూడా అందరూ మనల్ని గౌరవించాలని అనుకుంటూ ఉంటారు. ఇలా అల్ప విషయాల గురించి వాళ్ళు క్రోధం చెందుతారు, పరుషంగా మాట్లాడతారు, ఎప్పుడూ మృదువుగా మాట్లాడరు. ఏది చేయాలో ఏది చేయకూడదో వాళ్ళకి తెలియదు. ఎవరి గొప్పతనాన్ని ఒప్పుకోరు. ప్రతిదీ కూడా వాళ్ళ ఇష్టం వచ్చినట్లు చేస్తూ చపల చిత్తంగా ఉంటారు. ఈ ఆసురీ లక్షణాలు వాళ్ళు తల్లి గర్భంలో ఉన్న సమయం నుంచే వాళ్ళకు వస్తాయట. పెరిగి పెద్ద అయిన కొద్దికి ఈ అశుభ గుణాలన్నీ కూడా ప్రదర్శించడం ప్రారంభిస్తారు అని చెప్తున్నారు. సో ఏదేమైనా శ్లోకంలో ఏం చెప్పారంటే గర్వం, పొగరు, దురహంకారం, కోపం, పరుషత్వం, అజ్ఞానం అనే లక్షణాలన్నీ కూడా ఆసురీ స్వభావానికి చెందినవి. దైవీ సంపద విమోక్షాయ నిబంధాయ ఆసురీ మత మాశుచ సంపదం దైవీం అభిజాతోసి పాండవ. దైవ గుణాలు మోక్షానికి అనుకూలమై ఉండగా అసురీ గుణాలు బంధకారాలు అవుతున్నాయి. పాండుపుత్ర, నీవు దైవ గుణాలతో జన్మించి ఉన్నందుకు శోకింపకు అని చెప్పారు. సో దైవ గుణాలు మోక్షానికి అనుకూలం, ఆసురీ గుణాలు బంధాలు కలిగిస్తాయి. కాబట్టి ముందు దైవ గుణాలు ఏమిటో చెప్పారు, తర్వాత ఆసురీ గుణాలు ఏమిటో చెప్పారు. ఇప్పుడు ఏం చెప్తున్నారంటే ఆ దైవ గుణాలేమో మోక్షానికి అనుకూలమైతే ఆసురీ గుణాలు బంధాలు కలిగిస్తాయి. కాబట్టి పాండుపుత్ర అర్జున, నీవు దైవ గుణాలతోనే జన్మించావు, అందుకని నీవేమీ కూడా శోకించవలసిన అవసరం లేదు అంటున్నారనమాట. సో అతన్ని కొంచెం విషయం చెప్తున్నారు. సో భీష్మ ద్రోణాది గౌరవనీయ పురుషులు వదార్హులా కాదా అని ఆలోచించాడు కదా వాళ్ళందరూ. కాబట్టి అతడు క్రోధం, అహంకారం, పరుషత్వం ఇటువంటివి లేవని మనకు అర్థమవుతుంది. మరి వీళ్ళందరినీ ఎలా చంపాలి ఇవన్నీ ఆలోచిస్తున్నాడు కదా కరుణతో. కాబట్టి అతనికి ఆసురీ లక్షణాలు లేవు. అయితే నిజానికి క్షత్రియుడైన వాడికి శత్రువుపై బాణాలు వేయడమే అతని దైవ స్వభావం. అంటే అతని డ్యూటీ అతను చేయడమే కరెక్ట్. అలాంటి డ్యూటీ చేయకుండా ఉండటమే అసురీ స్వభావం. ఎప్పుడైతే డ్యూటీ నెగ్లెక్ట్ చేస్తామో, డ్యూటీని సరిగ్గా చేయమో అదే తప్పు అంటున్నారనమాట. కాబట్టి అర్జునుడు దుఃఖించడానికి ఏమీ కారణం లేదు, అతని డ్యూటీ అతను చెయ్యాలి అని అందుకే నువ్వు దైవ గుణాలతోనే ఉన్నావు, మరి పాపం తగులుతుంది తప్పు అనుకుంటున్నాడు కదా. నువ్వు దైవ గుణాలతోనే ఉన్నావు, నువ్వు శోకించవద్దు అంటున్నారు. సో ఇక్కడ అజ్ఞానం, యారగెన్స్, కన్సీట్, యాంగర్, పరుషత్వం, గర్వం ఇవన్నీ కూడా ఆసురీ గుణాలు. సో ఇక్కడ దుష్ట చతుష్టయాన్ని చూపిస్తున్నారు ఈ గుణాలకు ఎగ్జాంపుల్గా. అంటే ఎవరు వీళ్ళు? దుర్యోధన, దుశ్శాసన,
కర్ణ శకునులు కదా, వాళ్ళకి దుష్ట చతుష్టయం అనే పేరు ఉన్నది. సో వాళ్ళ నలుగురిని ఈ ఆసురీ గుణాలకి ఎగ్జాంపుల్గా చూపిస్తున్నారు. సో ధర్మ మార్గంలో ఉండాలి అంటే ముఖ్యంగా ఈ 4 విషయాలు కూడా పాటించడం అవసరం అంటున్నారు. ఏది? అహింస, మరి నిరాడంబరత, శుచిత్వం, శుభ్రత, ఆ తర్వాత సత్యం. సో వీటికి ఈ 4 కూడా 4 స్తంభాలు లాంటివి ధర్మానికి అంటున్నారు. సో మరి సత్యం అంటే నిజం పలకడమే కాకుండా ఇలాంటి అసత్యకరమైనటువంటి గ్యాంబ్లింగ్స్ ఇవన్నీ కూడా చేయకుండా ఉండడం. శుభ్రత, శుచిత్వం అంటే మానసిక శుచిత్వం, ఇలాంటి చెడు అలవాట్లు చెడు పనులు చేయకుండా ఉండడం. అలాగే నిరాడంబరత అంటే మరి నియమబద్ధమైన లైఫ్ లీడ్ చేయడం, ప్రిన్సిపల్గా ఆదర్శవంతమైన జీవితం, ఇలాంటి చెడు అలవాట్లు లేకుండా. ఇకపోతే కరుణ, దయాభావం, అందరి పట్ల కరుణ, అన్ని జీవరాశుల పట్ల కరుణ. కాబట్టి నో మీట్ ఈటింగ్ అంటే మరి అహింస అంటే మరి మాంసాహారం తినకుండా ఉండడం. అంటే నిత్య జీవితంలో మనం కనీసం ఫాలో అవ్వాల్సిన విషయం, ధర్మంగా ఉండాలి అంటే మాంసం తినకుండా ఉండడం, మరి ఇట్లా గ్యాంబ్లింగ్ లాంటివి చేయకుండా ఉండడం, మరి పవిత్రంగా చెడు సంబంధాలు లేకుండా ఉండడం, ఈ డ్రింకింగ్, ఇటువంటి డ్రగ్స్, ఇటువంటి హ్యాబిట్స్ లేకుండా కనీసం ఈ 4 చేయకుండా ఉంటే కొంతన్నా మనం సక్రమమైన మార్గంలో ఉన్నట్లు. ఇవన్నీ పాటించాం, ఇక మనం ఎంతో ధర్మవంతులం అనుకోవడం కూడా కరెక్ట్గా. సో ఇంకా అసలైన లక్షణాలు ఏమిటి అంటే ఈ అజ్ఞానము, అరగెన్స్, క్రోధము, కటుత్వము, గర్వము ఇవన్నీ వదులుకోవాలి అని భగవంతుడు చెప్తున్నారు. సో ఈ రోజుల్లో మరి అందరికీ కోపాలు, ఆర్గ్యుమెంట్స్, నేనే కరెక్ట్ అనే అహంకారం, ఇక అలాంటివి ఉన్నప్పుడు ఎప్పుడు కూడా ఫ్యామిలీస్లో కూడా పోట్లాట్ల ఆర్గ్యుమెంట్స్ అవుతూనే ఉంటాయి కదా. మరి మనమే కరెక్ట్ అనుకుంటూ ఉంటే అహంకారంతో. కానీ భగవంతుణ్ణి కేంద్ర బిందువుగా చేసుకున్నప్పుడు ఈ అలవాట్లను మనం మెల్లగా అలవర్చుకుని ఇలా అందరూ కూడా మరి కలిసి ప్రార్థించే కుటుంబం మరి ఎప్పుడు శాంతితో ఉంటుంది అని చెప్తున్నారు. సో దైవ గుణాలు మోక్షం దిశగా ఆధ్యాత్మికత వైపు తీసుకువెళ్తే భగవంతుడి దగ్గరికి ఆసురీ గుణాలు ఇలా బంధాలలో చిక్కుకునేటట్లు చేస్తాయి. నువ్వు దైవ గుణాలతో జన్మించావు కాబట్టి నువ్వు బాధపడకు అంటున్నారు. ద్వౌభూత సర్గౌ లోకేస్మిన్ దైవాసుర ఏవచ దైవో విస్తరశ ప్రోక్త ఆసురం పార్థ మే శృణు. అర్జున, ఈ లోకంలో ప్రాణుల సృష్టి దైవీ స్వభావం, ఆసురీ స్వభావం, 2 రకాల వాళ్ళు ఉన్నారు. దైవ సంపద గురించి నీకు ఇంతకు ముందే వివరంగా చెప్పాను. దైవో విస్తరశ ప్రోక్త అంటే దైవ సంపద గురించి విస్తారంగా ప్రోక్త చెప్పాను ఇంతకు ముందే. ఆసురం పార్థమే శృణు, ఇప్పుడు ఆసురుల గురించి చెప్తాను నేను, విను అంటున్నారు. అంటే రాక్షస గుణాల గురించి ఇంకా వివరంగా చెప్తాను, విను అంటున్నారు. సో దైవ అంటే 4 రకాల వాళ్ళు నన్ను శరణు వేడతారన్నారు కదా, వాళ్ళని ఇక్కడ చూపిస్తున్నారు. ఎవరు? ఆర్తో, జిజ్ఞాసురు, అర్థార్థి, జ్ఞానీచ, 4. ఇకపోతే 4 రకాల వాళ్ళు నన్ను శరణు వేడరన్నారు. ఎవరు? ఆసురం భావమాశ్రిత, మరి మూఢులు, మాయయాపహృత జ్ఞానులు, మాయతో ఉన్న జ్ఞానం పోగొట్టుకున్న వాళ్ళు, రాక్షస భావం ఉన్న వాళ్ళు, దుర్మార్గులు, వీళ్ళంతా మరి నన్ను ఎప్పుడు శరణు వేడరు అని ఇక్కడ వీళ్ళిద్దరిని కూడా చూపిస్తున్నారు. సో ఈ ఆసురీ సంపద గురించి చెప్తాను, విను అంటున్నారు. ప్రవృత్తిం చ నివృత్తిం చ జనానా విదురాసురాః న శౌచం నాపి చాచారో న సత్యం తేషు విద్యతే. ప్రవృత్తిం చ నివృత్తిం చ, ఏది చేయాలి ఏది చేయకూడదు అనేది విద్ అసురులకు, రాక్షస గుణాలున్న జనాలకు నా విద్ వాళ్ళకి తెలియదు. సో ఏది చేయాలో ఏది చేయకూడదో కూడా ఈ అసురీ స్వభావం వాళ్ళకి తెలియదు. నా శౌచం, వాళ్ళకి శుభ్రత లేదు, అంటే బాడీలీ శుభ్రతే కాదు, మానసికంగా ఏమీ సరి అయిన ఆలోచనలు లేవు వాళ్ళకి, అన్నీ చెడు ఆలోచనలే ఉన్నాయి, మంచి ఆలోచనలే లేదు, మనసులో శుభ్రత, శుచిత్వం లేదు, అంటే చిత్తశుద్ధి లేదు. నాపి చాచారు, ఆచారము లేదు, సరి అయిన సదాచారము, నా సత్యం, వాళ్ళు సత్యము లేదు వాళ్ళలో, తేషు విద్యతే, వాళ్ళలో ఇవేవి కూడా వాళ్లకు లేవు, కనిపించవు వాళ్ళలో అంటున్నారు. అసురీ స్వభావం ఉన్న వాళ్లకు చేయదగ్గదేదో చేయకూడదేదో తెలియదు, వాళ్ళలో శుచిత్వం కానీ, సదాచారం కానీ, సత్యం కానీ కనిపించవు అని చెప్పి చెప్తున్నారు.
సో ఈ లోకంలో ఈ 2 రకాల వాళ్ళు ఉన్నారు. దైవ గుణాలు ఉన్న వాళ్ళు, ఆసురీ గుణాలు ఉన్న వాళ్ళు. సో దైవ గుణాల గురించి నీకు ఇదివరకే చెప్పాను వివరంగా. ఇక ఇప్పుడు ఆసురీ గుణాల వాళ్ళ గురించి చెప్తాను విను. మరి సరిగ్గా అంటే సరిగ్గా ప్రవర్తించడం, నివృత్తించ అంటే చెడు ప్రవర్తన లేకుండా ఉండడం. ఇది ఏది వాళ్ళకి తెలియదు. చేయవలసిందేదో తెలియదు, చేయకూడదేదో తెలియదు. శుచిత్వం, సదాచారం, సత్యం కూడా వాళ్ళలో లేదు అని చెప్పి చెప్తున్నారు. అంటే ప్రతి నాగరిక సమాజంలో మొదటి నుంచి కూడా కొన్ని శాస్త్ర నియమాలు ఉంటూ ఉంటాయి. ఇది మంచి, ఇది చెడు అని చెప్తాం కదా. వేద నాగరికతను పాటించడంలో మిక్కిలి నాగరికులని ఆర్యులను అంటూ ఉంటారు. వాళ్ళు ప్రసిద్ధి చెందారు వేద నాగరికతకి ఆర్యులు. ఇది ముఖ్యంగా వాళ్ళ విషయంలో సత్యం. అటువంటి శాస్త్ర నిబంధనలు పాటించినప్పుడు వాళ్ళు అసురీ స్వభావం ఉన్న వాళ్ళే. కాబట్టి అసురీ స్వభావం ఉన్న వాళ్ళు శాస్త్ర నియమాలు తెలియడం కానీ వాటిని పాటించడం కానీ అసలు ఆ ఉద్దేశం కూడా లేకుండా ఉండడం జరుగుతుంది అని ఇక్కడ చెప్తున్నారనమాట. వాళ్ళకి అసలు ఈ శాస్త్రాలు ఫాలో అవ్వాలనే ఉద్దేశం కూడా ఉండదు. అటువంటి వారిలో అధిక శాతం ఆ నియమాలు వాళ్ళకి ఇక తెలియదు అని చెప్తున్నారు. కొంతమంది ఏమో నియమాలు తెలిసినా కూడా అనుసరించడానికి సిద్ధంగా ఉండరు. అలాగే శ్రద్ధ కానీ వేద నియమానుసారంగా వర్తించాలనే సంకల్పం కానీ ఆ అసురీ స్వభావం ఉన్న వాళ్ళకి ఇలా వేదాలు చెప్పినట్లు నడుచుకుందామనే అభిప్రాయం కూడా వాళ్ళకు ఉండదు. వాళ్ళు ఆంతర్యంలో కానీ బయట కానీ లోపల కానీ వాళ్ళకి శుచిత్వం లేదు. బయట పెద్ద పద్ధతిగా ఉండరు, వాళ్ళ ఆంతర్యం కూడా శుచిత్వం ఉండరు. కొందరు మరి ప్రతి ఒక్కరు స్నానము, దంతధావన, ఇవన్నీ శుభ్రమైన బట్టలు వేసుకోవడం, ఈ కర్మల ద్వారా శరీరాన్ని మనం క్లీన్గా ఉంచుకుంటాం. అదేవిధంగా మనస్సును కూడా మరి ఈ భగవన్నామ చింతనలో శుచిగా ఉంచుకోవాలి. ఈ చెడు ఆలోచనలతో కాకుండా భగవన్నామ స్మరణలో మన మైండ్ని కూడా క్లీన్గా ఉంచుకోవడానికి ట్రై చేయాలి. ఖాళీగా ఉంది అంటే ఐడిల్ మ్యాన్స్ బ్రెయిన్ ఇస్ డెవిల్స్ వర్క్ షాప్ అని చెప్పి ఇంగ్లీష్లో ఒక సామెత ఉంది. ఖాళీగా కూర్చుంటే ఎక్కడ లేని చెడు ఆలోచనలు, పనికిరాని ఆలోచనలు వస్తూ ఉంటాయి. అందుకని మనస్సును ఎప్పుడు బిజీగా ఉంచుకోవడమే కాకుండా భగవన్నామ స్మరణతో దానిని నింపుకోవడం మనకి మనస్సును కూడా శుచిగా ఉంచుకోవడానికి మార్గం. కాబట్టి ఈ అసురీ స్వభావాలు ఈ అంతర్బాహ్య శుచిత్వ కర్మలను అంగీకరించడం కానీ ఆ అనుసరించడం కానీ ఈ రాక్షస స్వభావం ఉన్న వాళ్ళకి చేయాలని అనిపించదు అంటున్నారు. అలాగే సదాచారం కూడా మరి మార్గదర్శకాలైన ఎన్నో నియమ నిబంధనలు శాస్త్రాల్లో చెప్తూ ఉంటాయి సదాచారాల గురించి. మరి ముఖ్యంగా శాసన గ్రంథం లాంటి మను సంహితంలో మనకి ఎన్నో చెప్పారు. మనువు అంటే మానవ జాతికి తండ్రి కాబట్టి ఆ మను సంహితంలో మానవులు ఏ రకంగా ఉండాలి అనేది మను సంహితంలో చెప్పారు. అలాంటి శాస్త్రాల్లో అందుకని మను సంహితం శాస్త్రాల్లో మనకి ఇంపార్టెంట్. ఈరోజు కూడా చాలా మంది దాన్ని అనుసరిస్తూ ఉంటారు. వారసత్వ నియమాలు, ఇతర న్యాయ సంబంధమైన విషయాలు అన్నీ కూడా మను సంహితం నుంచే వచ్చాయన్నమాట. అట్లాంటి మను సంహితం. సో అక్కడ స్త్రీలకి కొంచెం కట్టడి ఉండాలి అన్నట్టుగా చెప్పారు. అంటే దాని అర్థం ఏమిటి అంటే స్త్రీలను ఏదో బంధించేసి స్వాతంత్ర్యం లేకుండా ఉండాలని కాదు. వాళ్ళకి కొన్ని విషయాల్లో మరి శారీరకంగా తక్కువ బలం ఉన్నవాళ్ళు కాబట్టి పురుషుల కన్నా వాళ్ళని జాగ్రత్తగా కాపాడాలి అని దాని అర్థం అని చెప్తున్నారు. ఇప్పుడు పిల్లలకు కూడా కంప్లీట్ స్వేచ్ఛ ఎందుకు, వాళ్ళకి తెలియదు కాబట్టి ఏది మంచి ఏది చెడు అది. అంతేగాని వాళ్ళని ఏదో బానిసలుగా ఉంచాలని కాదు. పిల్లలకి మనం ఫ్రీడమ్ ఇవ్వము అంటే వాళ్ళు తెలుసుకునే వరకు మనం వాళ్ళని ఆ రకంగా ఉంచుతాం. మంచి చెడు ఏమిటి అనే జ్ఞానం వాళ్ళకు వచ్చే వరకు. అంతేగాని వాళ్ళ ఫ్రీడమ్ని ఏదో కట్టడి చేసి బానిసలుగా ఉంచాలని కాదు అని చెప్పి కొన్ని క్లారిటీస్ చెప్తున్నారు. అలా స్త్రీలను కూడా ఉంచారు అంటే వాళ్ళని ఏదో బంధించాలని కాదు, వాళ్ళని ప్రొటెక్ట్ చేయడానికి. చిన్నతనంలో తండ్రి, కొంచెం పెద్ద అయిన తర్వాత మరి తండ్రి, తర్వాత సోదరులు, ఆ తర్వాత మరి భర్త, ఆ తర్వాత వృద్ధాప్యంలో కుమారులు, వీళ్ళందరూ కూడా స్త్రీని ఎప్పుడు కూడా కాపాడాలి అని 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 దాని అర్థం అని చెప్తున్నారు. సరే, ఇంతకీ శ్లోకంలో ఏం చెప్పారు? ఈ అసురీ గుణాలు ఉన్న వాళ్ళకి చేయవలసిందేదో చేయకూడదేదో తెలియదు. శుచిత్వం, సదాచారం, సత్యం ఇవేవి కూడా వాళ్ళల్లో లేవు అంటున్నారు. అసత్యం అప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. అసత్యము, అప్రతిష్టం అంటే ఆధారం లేనిది అని వాళ్ళు
జగదాహుర, ఈ జగత్తు అహు చెప్తూ ఉంటారు. ఏది ఈ జగత్ అసత్యం, ఇదేమి ఇక్కడ ఇదంతా కూడా ఏమి ఆధారం లేదంటే ఇది భగవంతుడు క్రియేట్ చేశాడు అని వాళ్ళకి లేదు. ఏదో క్రియేట్ అయింది యాదృచ్ఛికంగా, అపరస్పర సంభూతం, అంటే ఏది కారణం ఏమీ లేదు, ఏదో పుట్టింది ఇదే యాదృచ్ఛికంగా అంటూ ఉంటారు. దీనికి ఒక ఆధారం లేదు, ఇదేమీ నిజము కాదు అని వాళ్ళు ఈ జగత్తుని గురించి అహుర చెప్తూ ఉంటారు. అనీశ్వరం, దీనికి ఒక ప్రభువు లేడు, ఒక దైవం లేడు, ఒక దేవుడు లేడు, ఏది లేదు, ఏదో అది యాదృచ్ఛికంగా పుట్టింది. కిం అన్యత్, దీనికి వేరే కారణం ఏమీ లేదు ఈ జగత్తుకు. కామహైతుకం, కోరికలు తీర్చుకోవడమే ఇక్కడ మనం చేయవలసింది. ఇక్కడ జగత్తు ఉంది అంటే ఎందుకుంది అంటే మన కోరికలు తీర్చుకోవడానికి ఉన్నది అని అనుకుంటారు. సో ఈ జగత్ అసత్యం, ఆధారం లేనిది, నియామకుడు ఎవ్వరూ లేరు, దీనికి దైవం లేదు, ఏది లేదు. ఇకపోతే కోరిక తీర్చుకోవడానికే ఇది ఉత్పన్నమైంది, దీనికి కామం తప్ప వేరే కారణం ఏది లేదు అని వాళ్ళు పలుకుతారు అని చెప్తున్నారు. సో అసురీ స్వభావులు, ఈ జగత్తంత భ్రాంతి అంటూ ఉంటారు. దీని కార్యకారణాలు, నియామకుడు, ప్రయోజనం లేదు, జగత్తంతా కూడా మిథ్య. ఇక్కడ మనం ఉన్నది ఎందుకంటే మన కోరికలు తీర్చుకోవడానికి అనే భావంతో ఉంటారు. సో వాళ్ళలో శుచిత్వం, సత్యం, సదాచారం ఉండవు, చేయకూడదేదో చేయదగదేదో తెలియదు. ఈ జగత్తంతా అసత్యం, ఆధారం లేదు, ఒక అధిపతి లేడు, కోరిక కోసమే ఇది ఇక్కడ ఉన్నది, మనకి వేరే కారణం ఏమీ లేదు. కిం అన్యత్, అన్యమైన కారణం, వేరే కారణం ఏమీ లేదు. కామహైతుకం, ఓన్లీ కోరికలు తీర్చుకోవడానికే ఇది ఉన్నదని వాళ్ళు అనుకుంటూ ఉంటారు. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మానో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణ క్షయాయ జగతో అహితాః. ఈ రకమైన దృష్టితో వాళ్ళు ఇక నష్టాత్ములైపోయి, నష్టాత్ములు అంటే ఆత్మ ఇప్పుడు నష్టపోదు, మనస్సు, బుద్ధి కూడా వాళ్ళు కోల్పోయి అల్పబుద్ధులైపోయి, అంటే బుద్ధి తక్కువగా ఉన్న వాళ్ళు అయిపోయి, ప్రభవంతి ఉగ్రకర్మాణ, ఉగ్రకర్మలలో చేస్తూ ఉంటారు. క్షయాయ జగతో అహిత, జగత్తుకు హితం కానటువంటి దారుణమైన పనులు చేస్తూ ఉంటారు. ఇటువంటి దృక్పథంలో గట్టిగా ఉండి ఈ తప్పుదోబట్టిన జీవాత్మలు అల్పబుద్ధితో క్రూర కార్యాలతో ప్రపంచానికి కీడు కలిగించేవి దారుణమైన పనుల్లో పాల్గొంటూ ఉంటారు. సో ఇక్కడ ఎగ్జాంపుల్ ఏం చూపిస్తున్నారు మరి, బాంబులు, ఇది ఇక అట్మోస్ట్ భయంకరమైనటువంటి చర్య. ఇది మరి అంటే ప్రతి ఒక్కళ్ళం మన లెవెల్లో చేయలేకపోయినా ఇది దేశాల లెవెల్లో చేసుకుంటాయి. అయితే మన లెవెల్లో కూడా మనం అవతల వాళ్ళ యొక్క జీవితాన్ని ధ్వంసం చేయాలనే ప్రయత్నం చేసిన దేన్నైనా అది కూడా దీంతోనే సమానం. ఇది దేశాల లెవెల్లో చూస్తే, మరి మా ఇండివిజువల్ లెవెల్లో కూడా, వ్యక్తిగతంగా కూడా మనం అవతల వాళ్ళకి ఏదైనా ద్రోహం చేశాము అంటే అది మరి కీడు కలిగించేవి, ప్రపంచానికి శత్రువులుగా మరి దారుణమైన పని కిందే వస్తుంది, క్రూర కార్యం కిందే వస్తుంది. సో అది ఇక్కడ ఎగ్జాంపుల్. సో ఈ దృష్టితో ఏతాం దృష్టిం అవష్టభ్య, ఈ దృష్టినే వాళ్ళు అంగీకరించి నష్టాత్ములైపోయి అల్పబుద్ధితో ప్రవర్తిస్తూ ఉంటారు. ఏది ఉగ్రకర్మల్లో క్షయాయ నాశనం కోసం జగత్తుకు అహితకరమైన పనులు, హితకరం కాని పనులు చేయాలని చూస్తూ ఉంటారు. నష్టాత్ములు, అల్పబుద్ధులు అయిన అసురీ స్వభావం ఉన్నవాళ్ళు ఇలాంటి అభిప్రాయాల్ని అనుసరిస్తూ అంటే ప్రభవంతులు అంటే ప్రవర్తన చేస్తున్నారు ఉగ్రకర్మలతో. క్షయాయ నాశనం కోసం, జగత్తుకు అహితకరమైన, జగత్ వినాశనానికి ఉపయోగపడే ఘోర కర్మల్లో నియుక్తులవుతూ ఉంటారు అని చెప్తున్నారు. కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రాహాన్ ప్రవర్తంతే శుచివ్రత. సో కామమాశ్రిత్య, ఈ కామాన్ని ఆశ్రయించి దుష్పూరం, ఎంత తీరినా కూడా తృప్తి లేకుండా, తృప్తి లేని అసంతృప్తి మనస్తత్వంతో, దంభం గర్వంతో, మానం దురభిమానం అహంకారంతో, మదాన్విత మదంతో కూడిన వారై, మోహాత్
ఈ భ్రాంతి వలన గృహీత్వ ఇటువంటి గుణాలు గ్రహించి అసద్గ్రాహాన్ అశాశ్వతమైన వాటిని ప్రవర్తంతే, అశాశ్వతమైన వాటి కోసం ప్రవర్తిస్తూ ఉంటారు. అశుచి వ్రత, ఈ అపవిత్ర వ్రతులు అని చెప్తున్నారు. వాళ్ళు పూరింపశక్యంగాని కామం, దుష్పూరం అంటే ఇక తృప్తి పరుచుకోలేరు అనమాట వాళ్ళని. వాళ్ళు ఎన్ని కోరికలు తీర్చినా వాళ్ళకి దురాశ అంత విపరీతం. సో పూరింపశక్యంగాని కామాన్ని ఆశ్రయించి గర్వము అహంకారాలతో కూడుకుని భ్రాంతి చెందిన ఇటువంటి అసురీ స్వభావులు అశాశ్వతమైన వాటి ఎడ్ల ఆకర్షితులై సదా అపవిత్ర వ్రతులు అవుతారు అని చెప్పి, ఇలాంటి మోహన్ని వాళ్ళు గృహాత్ ఆశ్రయించి అసద్గ్రాహాన్ అశాశ్వతమైన విషయాలను ఆశ్రయిస్తున్నారు. అంటే ఈ భౌతిక విషయాల కోసం వాళ్ళు ప్రవర్తిస్తూ అశుచి వ్రత అపవిత్ర వ్రతులు, ఇటువంటి అపవిత్ర వ్రతులు. కాబట్టి ఇటువంటి ఆసురీ స్వభావులు అశాశ్వతమైన వాటి పట్ల ఆకర్షితులై అపవిత్రులు అవుతూ ఉంటారు. సో ఈ భౌతిక ప్రపంచం కోరికలతో ఇలా మనం వీటినే ఆశ్రయించి దుష్పూరితం, అంటే ఎంత ట్రై చేసినా కూడా మనకి తృప్తి, ఎంత వచ్చినా కూడా తృప్తి లేకుండా వీళ్ళు ఈ రకంగా అపవిత్రులు అయిపోతున్నారు. ఇది ఆసురీ స్వభావం అని చెప్పి ఇక్కడ వర్ణిస్తున్నారనమాట. సో ఆసురీ స్వభావం ఉన్న వాళ్ళ నమ్మకాలు ఏంటి అంటే, శాస్త్రాలు అనుసరించరు, చేయదగిందేమిటో చేయకూడదేమిటో తెలియదు, నేనే సమగ్రుని, నేనే శక్తివంతుడనే గర్వం, అసభ్య ప్రవర్తన ఉండొచ్చు, అసత్యవంతులు, అపరిశుభ్రత అంటే బాడీలీ అపరిశుభ్రత కాకపోయినా మానసిక అపరిశుద్ధమైన ఆలోచన లేదు, మంచి థాట్స్ లేవు, వాళ్ళు నియమాలు ఇష్టపడరు, పాటించరు. నేనే సర్వనియంత్రికుడిని, భోక్తను, అన్నీ ఎంజాయ్ చేసేది నా కోసమే అనుకుంటున్నారు. మామూలుగా ఎలా ఉండాలి? భోక్తారం యజ్ఞ తపసాం సర్వలోకా మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి అని చెప్పారు. అంటే భగవంతుడే సర్వానికి భోక్త, ఆయనే అందరికీ మహేశ్వరుడు, ఆయనే అందరికీ శ్రేయోభిలాషి అని తెలుసుకున్న వాళ్ళు జ్ఞాత్వా మాం, ఆ రకంగా నన్ను తెలుసుకున్న వాళ్ళు శాంతి మృచ్చతి, శాంతిని పొందుతారు. నేనే నియంత్రకుణ్ణి, నేనే భోక్తనంటే ఇలా దుష్పూరమైన అసంతృప్తితోనే తృప్తి పెంచుకోలేక ఎంత వచ్చినా కూడా అసంతృప్తితో సఫర్ అవుతూ ఈ రకంగా వాళ్ళు అపవిత్రులు అయిపోతూ ఉంటారు అని చెప్తున్నారు. సో నేనే భోక్తను అనుకుంటున్నారు, స్వీయ కేంద్రీకృతం, ఎంతసేపు వాళ్ళ గురించి ఆలోచనలే, వాళ్ళ గురించే గాని ఇక రెండో విషయం ఆలోచించరు. ఇక వాళ్ళ వైఖరి ఎలా ఉంటుందంటే, ఇంద్రియ సంతృప్తే మన మానవ నాగరికత అనుకుంటున్నారు. ఎప్పుడూ ఈ కోరికలు తీర్చుకోవడానికి ఆందోళన, వేలాది కోరికల వలయంతో కామక్రోధాలలో నిమగ్నమై ఉంటారు. కోరికలు ఎక్కువైన కొద్దికి కామం, క్రోధం పెరిగిపోతూ ఉంటుంది, ఆందోళన పెరిగిపోతూ ఉంటుంది. ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా కూడా డబ్బును భద్రపరుచుకుంటారు అని భగవంతుడు చెప్తారు. ఇక్కడ చూద్దాం. చింతామపరిమేయాం చ ప్రళయాంతాం ఉపాశ్రితాః కామోపభోగపరమా ఏతావదితి నిశ్చితాః ఆశాపాశశతైర్బద్ధ కామక్రోధపరాయణాః ఈహంతే కామభోగార్థం అన్యాయేనార్థ సంచయాన్. సో ఇంద్రియ తృప్తే మానవులకు ముఖ్య అవసరమని వాళ్ళు విశ్వసిస్తారు. వాళ్ళ నమ్మకం అదనమాట. ఇంద్రియాలను తృప్తిపరచుకోవడమే మన అవసరము, మన ఇంద్రియాలని మనం తృప్తిపరచుకోవడమే మనకు ముఖ్యం అనుకుంటారు. అదే అని వాళ్ళు విశ్వసిస్తారు. ఈ రకంగా జీవితాంతం వరకు కూడా వాళ్ళ దుఃఖాలు అపరిమితంగా ఉంటాయి. పోయే వరకు కూడా ఏదో కోరికలు తీర్చుకోవాలనుకుంటూ ఎప్పుడు మనకి అసంతృప్తితోనే, దుఃఖంతోనే అపరిమితంగా ఉంటూ ఉంటాం. కోరికలు ఎక్కువైనప్పుడు వేలాది ఆశాపాశాలతో బద్ధులైపోయి కామక్రోధాల్లో నిమగ్నమైపోయి ఇంద్రియ భోగం కోసమే వాళ్ళు అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారు. ఇక తీర్చుకోలేనన్ని కోరికలు ఉన్నప్పుడు, మనకున్న డబ్బు చాలనప్పుడు మన కోరికలకి ఏం చేస్తాం? తప్పు మార్గాల్లో కూడా ధనం తెచ్చుకోవాలని చూస్తాం. ఉదాహరణకి చిన్న ఎగ్జాంపుల్, కారు కొనుక్కోవాలంటే, మన జీవితంతో కొనుక్కోవాలంటే 2 ఏళ్ళో 3 ఏళ్ళో పట్టొచ్చు. అదే మనకి లంచం తీసుకున్నామంటే ఈ నెలలోనో వచ్చే నెలలోనో కొనుక్కోవచ్చు, కాబట్టి వెంటనే కొనుక్కోవచ్చు అని. అది తప్పని తెలిసినా కూడా చేస్తూ ఉంటాం. ఎందుకు? కోరికకు కట్టుబడ్డాం కాబట్టి. అది అందుకని ఇంద్రియ భోగం కోసం అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారని భగవంతుడు అంత క్లియర్గా ఆనాడే చెప్పారు ఈ విషయం. సో భయం, దుఃఖం, చింతాం అంటే భయంతో, ఆ చింతలతో
అపరిమితమైన చింతలతో, అంటే ఏదో ఎప్పుడు ఏదో ఆలోచనలు దుఃఖాలతో మరియు ప్రళయాంతం, మరణం వరకు కూడా, చనిపోయే వరకు కూడా ఉపాశ్రిత, దేన్ని ఆశ్రయించి ఆశ్రయించి, దేన్ని కామోపభోగ పరమ, అంటే ఇంద్రియ సంతృప్తే, కామాన్ని తీర్చుకునే, భోగాలను తీర్చుకోవడమే మన యొక్క గమ్యం అనుకుని, ఏతావదితి, ఈ విధంగా నిశ్చయించుకుని, అంటే ఏది మన కోరికలు తీర్చుకోవడమే మన యొక్క గమ్యం అని నిశ్చయించుకుని, ఈ రకంగా ఆశాపాశ శతై, అంటే వేలాది ఆశలతో, పాశాలతో కామక్రోధపరాయణులైపోయి మరి ఈహంతే, అంటే కోరుకుంటూ ఉంటారు. ఏది? కామభోగార్థం, అంటే ఇంద్రియానుభవం కోసం కోరికలు అన్యాయేవ, అధర్మంగా అర్ధ సంచయాన్, ధన సంపాదన అధర్మంగా కూడా చేస్తారు ఈ కోరికలు, ఇంద్రియ భోగాలు తీర్చుకోవడం కోసం అంటున్నారు. సో అది కామక్రోధాలలో నిమగ్నులై ఇంద్రియ భోగం కోసం అధర్మ మార్గంలో కూడా ధనాన్ని గడిస్తారు. అది ఇక్కడ చూస్తున్నారు. ఇంద్రియ వైఖరి ఎలా ఉంటుందంటే, ఇంద్రియ సంతృప్తే మానవ నాగరికత, లెక్కలేని ఆందోళనతో, వేలాది కోరికల వలయంతో కామక్రోధాలలో నిమగ్నమై ఇంద్రియ సంతృప్తి కోసం చట్టవిరుద్ధ మార్గాల ద్వారా డబ్బును భద్రపరుచుకుంటారు అని చెప్తున్నారు. సరే, ఆ రోజుల్లో ఉన్న ఆసురుల గురించి కొందరిని చూపిస్తున్నారు. హిరణ్యకశిపుడు, కంసుడు, రావణుడు, వీళ్ళను. సో ఆసురీ గుణాలు ఉన్న వాళ్ళ వైఖరి అలా ఉంటుందని ఇంకా భగవంతుడు వర్ణించి, ఇది మధ్యమయా లబ్ధం ఇమం ప్రాప్స్యే మనోరథం ఇదమస్తిదమమపి. ఇక్కడతో ఈరోజు ఆపుదాము. రేపు మళ్ళీ రెస్ట్ కంటిన్యూ చేద్దాం. సో ఆసురీ స్వభావం ఉన్న వాళ్ళు గురించి చాలా వరకు చూసాము. 12 శ్లోకాలు చూసాం. రేపు మిగిలిన 12 రేపు కంప్లీట్ చేద్దాం. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.